빨리 따라오라는 표시가 아닐까? 저것 좀 봐. 이상하다. 저기서부터는 빛이 다른 쪽으로 흐르고 있어. 저 방향하고 이 방향? 어떻게 된 거지? 얘 괜찮니? 민호야, 뭐 하고 있는 거야? 민호야! 제로! 얘들아, 왜들 그러느냐? 할머니 왜 그러세요? 정신 차리세요, 할머니! 할머니! 어서 와라. 아주 좋아. 아이, 안 돼. 큰일 났군. 이걸로는 데빌리아님을 만족시켜드릴 수가 없을 텐데. 여긴 콧물 같은 불순물이 섞여 있어. 어떻게 된 걸까? 못 살겠다. 나도 손들었어. 그래, 나도. 당근 좀 먹어볼래, 구리? 아니. 그러니까 온도락이라는 독재자 때문에 이곳에 사는 사람들이 고통을 당하고 있다는 얘기야? 그래, 이곳에 사는 사람들은 하루에도 수백 번씩 재채기를 해야만 해. 이게 다 그 작자 때문이란 말이지. 좋아, 내가 혼내주고 말겠어. 서 있을 수도 없어. 민호야, 너 지금 몸에 열이 많은데 자꾸 움직이면 안 돼. 감기에 가장 좋은 약은 따뜻하게 하고 자는 거야. 내가 따끈한 차를 만들어줄게. 한 잔 푹 자고 나면 괜찮아질 거야. 아니에요, 소용없어요. 이건 마술 감기예요. 정상적인 방법으로는 안 돼요. 어? 정상적인 방법으로는 안 돼? 그 독재자가 사는 성 주위에 재채기가 안 나게 하는 꽃이 있는데요. 방법은 그 꽃을 구하는 것뿐이에요. 재채기가 안 나게 하는 꽃? 데빌리아님, 어서 오십시오. 잘 오셨습니다. 마침 아름다운 보석을 하나 구해놨거든요. 보십시오. 어땠습니까? 광채가 너무나 아름답지 않습니까? 시끄럽다. 저리 치워라. 너무하십니다요, 너무해. 징징 짜지 좀 마라. 온더라, 이 정도의 보석으로 나의 마음에 들 수 없다는 사실을 명심하도록 해라. 알겠습니다. 정 내 마음에 들고 싶거들랑 마법 동자들을 처치하도록 하라. 얘들아, 그럼 이따 보자. 내가 재채기가 안 나오게 하는 꽃을 구해 갖고 올게. 나도 같이 갈래, 구리? 그렇다면 나도 안 갈 수 없지. 그래, 나도 갈래. 용이 너 혼자 가면 무슨 일을 당할지 모르잖아. 안 돼. 너희들은 푹 쉬어야 돼. 괜찮아. 이 정도 감기쯤이 아무것도 아니야. 그래, 맞아. 자, 가자. 봐봐. 너무 무리하지 말래도 그러네. 자. 이번엔 나 혼자 가서 그 꽃을 구해올 테니까 너희들은 오래간만에 편히 쉬고 있어. 그래, 이번엔 용이한테 맡겨보도록 하자. 저만 믿으세요.
잠깐만요. 재채기가 안 나오게 하는 꽃이 자라는 곳에 도착하게 되면 절대로 꽃을 따기 전에는 재채기를 해서는 안 된다는 점을 명심하셔야 해요. 재채기를 하면 모든 게 숲으로 들어가게 될 거예요. 알았어. 재채기 안 할게. 걱정하지 마. 나도 같이 갈 거다, 구리. 쟤는 어디나 따라간대. 어딘 줄도 모르고. 자, 그럼 다녀오겠습니다. 이래, 이 온도락의 마법의 힘으로 반드시 해내고 말 테니 두고 봐라. 무슨 일이 있어도 그 꼬마 마법 동전 녀석들을 없애버리고 말 테니까. 되게 높다, 구리. 재밌다, 구리. 저것 좀 봐라, 구리. 구름이 꼭 당근처럼 생겼다, 구리. 그래, 정말 그런데. 당근아, 너는 말을 못해도 구리. 너만 먹으면 구리 힘이 난다, 구리. 먹어도 너 먹고 싶은 당근. 구리 맛있다, 구리. 너만 있으면 나는 행복해. 왜 행복한지 모르는 구리. 나도 모른다, 구리. 당근아. 구리구리! 왜 그러는 거야? 무슨 일이야, 어떡해. 도시락을 잊어버리고 왔다, 구리. 구리구리, 너. 구리구리! 조심해! 구리구리! 당근아, 너는 말을 못해도 구리. 와, 꼭대기 다 왔다, 구리. 이제 저 산을 건너가야 하나, 구리? 그래, 샤베트가 저 산에 가기 위해서는 이 밑에 있는 다리를 건너가면 된다고 그랬는데. 다리가 부서졌잖아. 건너갈 수가 없게 생겼어. 아니, 이건 웬 빛이지? 뭐야 저거? 구리구리! 어서 피해! 저 용은 입이 엄청나게 크다, 구리. 구리구리, 너 뭐하고 있는 거야? 빨리 숨으란 말이야. 내려와. 저 용은 조금 모자라네. 쓰러졌다, 구리. 야하, 구리. 구리구리! 좋은 방법 좀 찾아봐. 나도 떨어지겠어. 그래, 구리. 빠라리 찌찌 빠레라. 구리구리! 가라, 구리. 난다, 구리. 구리는 행복하다, 구리. 자, 내 발을 잡아라, 구리. 너 정말 괜찮겠어? 물론이지, 구리. 좋아. 용이가 잘하고 있는지 궁금해 죽겠네. 가라. 난다, 구리. 구리는 행복하다, 구리. 떨어지지 않게 손잡아라, 구리. 랄랄랄랄라. 당근아, 너는 말을 못해도 프로필러가 이상하다, 구리. 뭐라고? 피곤해서 그런가 봐, 구리.
살긴 살았네. 어? 재채기 안 나게 하는 꽃이다, 구리. 드디어 발견했다, 구리. 구리구리, 할 말이 있어. 내 말 명심해서 들어. 꽃을 따기 전에는 절대로 재채기를 해선 안 돼. 만약 재채기를 하면 꽃이 다 사라진다고 했어. 알아들었지, 구리구리? 알았다, 구리. 이제 사람들이 재채기하는 병이 나을 수 있을 거야. 자, 하지만 내가 재채기하도록 만들어야지. 자, 여기 있다. 받아라, 받아라. 이걸 맞으면 재채기가 날걸. 어? 니 줄래? 니 줄로? 나와라! 점머스 싸워! 아, 저건 좋아, 상대해 주지. 구리구리, 여긴 내가 맡을 테니까 넌 어서 이 꽃을 마을 사람들한테 갖다 줘. 알았다, 구리. 야호, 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 야호. 허러를 쭈쭈 빠레라, 야! 야하! 전속력으로 달려라, 구리. 우선 저 꼬마부터 치어쳐야겠고 쏴서 떨어뜨려야겠네. 구리구리, 조심해! 야! 야! 신난다, 구리. 마공 발사! 저 녀석을 얼음으로 만들어서 데빌리아님께 선물로 갖다 드려야겠다. 아저씨가 바로 마을 사람들을 괴롭히고 있는 그 사람이로군요. 용서할 수 없어요. 마법의 힘, 분신 소원! 아이, 저럴 수가. 마법의 힘, 하이퍼 힘! 마법의 힘, 바람 불절기! 아차! 너는 말을 못해도 구리구리 목소리다. 너만 먹으면 구리 힘이 난다, 구리. 먹어도 떠먹고 싶은 당근. 야! 많이 갖고 왔다, 구리. 다 나눠줄 거다, 구리. 구리구리는 행복하다, 구리. 이럴 수가 이건? 수고했다, 구리구리. 이제 됐어요. 이야, 됐다. 이제 다 나았어. 나왔다, 구리. 그래, 수고 많았다, 구리구리. 근데 용인? 내 몸이 그건 마법 동자 얼음 인형으로 만들어주마. 무슨 수를 써야 될 텐데. 치면 안 되는데. 치면 안 돼. 오막 사라무, 오막 사라무. 아, 이게 어떻게 된 거야? 마법의 힘, 사각 폭포. 디크가이 프린스, 나와라, 슈트라 카이자!
됐으니까 말이야. 이제 나한테 맡겨. 망족은 어딨니? 어? 걱정 마. 끝났어. 그럼 난 어떡하라고? 안녕히 계세요. 엄마, 이번 여행은 감기에 걸려서 꼼짝도 할 수 없었기 때문에 저는 싸우지도 못하고 끝이 났네요. 하지만 괜찮아요. 용이가 혼자서 망조가 잘 싸워줬으니까 말이에요. 엄마도 감기 걸리지 않도록 조심하셔야 돼요.